আসসালামু আলাইকুম ও আদাব। হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউ রাইতকুর খবরো। লগে আছি আমি আন্নামা চৌধুরী। পয়লাউ হুনিলউক্কা লতিফ ট্রাভেলস সংবাদ শিরোনাম। সপ্তাত বাংলা ভাষা ব্যবহার নিশ্চিত করার দাবি আর ভাষা শহীদ অকলরে শ্রদ্ধা জানাইয়া সিলেটো পালন অইছে মহান 21শে ফেব্রুয়ারি। দেশো গেছে কাইল করোনা বেমারি নয়া রুগী ধরা পড়া থাকি বেশি আছিল ভালা অওয়ার সংখ্যা। সিলেটর বন্দরবাজার সিএনজি ড্রাইভার অকলে মিলিয়া ফিটাইয়া মারছইন ব্যাংকর এক অফিসাররে। সামনর 2 দিনর ভিতরে সব হল খুলিয়া দেওয়ার লাগি আলটিমেটাম দিছইন শাহজালাল ভার্সিটির ছাত্রছাত্রীন্তে। সিলেট বিভাগো গেছে কাইল করোনা বেমার থাকি ভালা অইছইন মাত্র একজন। ভাইরাস ধরা পড়ছে আরো আট জনর শরীলো। ভাষা শহীদ অকলরে শ্রদ্ধা জানানির লাগি সিলেটো রক্ত দেওয়া কর্মসূচি আয়োজন করছিলা ভাই ভেন্ডি সোশ্যাল অর্গানাইজেশনে। অত সময় হুনছিলা সংবাদ শিরোনাম, এখন হুনুক্কা বিস্তারিত। সপ্তাত বাংলা ভাষা ব্যবহার নিশ্চিত করার দাবি আর ভাষা শহীদ অকলরে শ্রদ্ধা জানাইয়া সিলেটো পালন অইছে জাতীয় শহীদ দিবস আর আন্তর্জাতিক মাতৃভাষা দিবস। মার ভাষা বাংলারে বাঁচানির লাগি যারা জান দিছলা, ই সাহসী মানুষ অকলরে শ্রদ্ধা জানানির লাগি 21 ফেব্রুয়ারি আরম্ভ অইবার লগে লগেউ ফুল লইয়া দল বান্ধিয়া মানুষ শহীদ মিনারো আইছলা। রাইত 12টা 1 মিনিট অওয়ার একটু বাদেউ ফুলে ভরি গেছিল শহীদ মিনারর নিচ। 21শে ফেব্রুয়ারি উপলক্ষে আইন শৃঙ্খলা বাহিনীর শক্ত পাহারা বইছিল শহীদ মিনার আর আশপাশ এলাকাত। CC camera fit করা আছিল ইতা পুরা এলাকাত। স্বাস্থ্য নিয়ম কানুন মানার লাগি সিটি কর্পোরেশনে শহীদ মিনারর সামনে আর ওয়ালো আত ধোয়ার বেসিন আর লিকুইড রাখছিলা। আরো রাখা অইছিল 2000 মাস্ক। আত ধোয়া আর মাস্ক বাটিয়া দেওয়ার লাগি আলাদা মানুষও রাখছে সিটি কর্পোরেশনে। শহীদ মিনারো ফুল দিছইন মুক্তিযোদ্ধা সংসদ জেলা আর মহানগর command, Sylhet city corporation, Sylhet মেডিকেল বিশ্ববিদ্যালয়, সিলেটর বিভাগীয় commissioner, metropolitan police commissioner, DIG, জেলা প্রশাসন, জেলা আর মহানগর আওয়ামী লীগ, বিএনপি, জাসদ, বাসদ, সিলেট জেলা প্রেস ক্লাবর নানান রাজনীতি, সামাজিক, সাংস্কৃতিক আর পেশাজীবী সংগঠনের নেতাকর্মীন্তে। ইবায়দি রবিবার দিন পর অওয়ার লগে লগে একুশর গান গাইয়া প্রভাত ফেরি করছে সম্মিলিত নাট্য পরিষদে। খালিফাবায় প্রভাত ফেরিত গেছলা সংগঠনর সদস্য অকল। প্রভাত ফেরি ইকটা শহরর কয়েকটা রাস্তা ঘুরিয়া অইয়া শহীদ মিনারো ফুল দিছইন। দেশো গেছে কাইল করোনা বেমারি নয়া রুগী ধরা পড়া থাকি ভালা অওয়ার সংখ্যা বেশি আছিল। গেছে কাইল নয়া রুগী মিলছে 327 জন, আর বেমার থাকি ভালা অইছইন 475 জন। গেছে কাইল বেমারে দম গেছে আরো সাত জনর। রবিবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি বিজ্ঞপ্তি ফাটাইয়া দেশো করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে কাইল হারা দেশে অ্যান্টিজেন টেস্ট মিলাইয়া পরীক্ষা করা অইছে 14,036টা স্যাম্পল। ই স্যাম্পল ইগুন পরীক্ষা করিয়া বেমারি মিলছে 327 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ অইছইন মোট 5,43,351 জন। গেছে কাইল দেশো 475 জন রুগী করোনা বেমার থাকি ভালা অইছইন। গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো ভালা অইছইন 4,91,367 জন। গেছে কাইলর সাতজন মিলাইয়া ই বেমারে হকলতায় মারা গেছইন 8,349 জন। সিলেটর বন্দর সিএনজি ড্রাইভার কয়েকজনে ফিটা খাইয়া দম গেছে এক জোয়ান বেটার। তাইন ব্যাংকর অফিসার আছলা। শনিবার রাইত বন্দরবাজার কালেক্টরর মসজিদর সামনে ই ঘটনা ঘটছে। পুলিশে অখন খুনি সিএনজি ড্রাইভার অকলরে তুকার। মারা যাওয়া ব্যাংক অফিসার মওদুদর বাড়ি ময়মনসিংহ। তাইন অগ্রণী ব্যাংকর হরিপুর গ্যাস ফিল্ড শাখার ক্যাশ অফিসার আছলা। সিলেট তাইন রাজার গল্লিত থাকতা। শনিবার রাইত 8টা উঠটার সময় জৈন্তা থাকি বন্দর আইছলা অগ্রণী ব্যাংকর অফিসার মওদুদ আহমদ। বন্দর আওয়ার বাদে সিএনজি ড্রাইভার নুমানর লগে তান দরবার লাগি গেছিল। এর বাদেউ সিএনজি ড্রাইভার নুমান আর লগর আরো কয়েকজন ড্রাইভারে আনিয়া ব্যাংক অফিসার মওদুদর খেছা মাইর দিছইন। ড্রাইভার অকলর মাইর খাইয়া অবস্থা খারাপ অই গেছিল মওদুদর। বাদে হন থাকি দুইজন বালা মাইনষে তানরে লইয়া গেছিল উসমানী মেডিকেলো। রাইত 8:45টার সময় মেডিকেলো দম গেছে মওদুদর। লগালগ পুলিশ জাগাত গিয়া কামাইয়ারা কুনু সিএনজি ড্রাইভাররে তুকাইয়া পাইছে না। রবিবার মওদুদর বড় ভাই আব্দুল ওয়াদুদে সিএনজি ড্রাইভার নুমান, হাসনু সহ আরো কয়েকজনরে আসামি করিয়া কোতোয়ালি থানাত মামলা দিছইন। মওদুদর লাশ উসমানী মেডিকেলো পোস্টমর্টমর বাদে তান বাড়িত ফাটানি অইছে। সামনর 23 তারিখর ভিতরে শাহজালাল ভার্সিটির সব হল খুলিয়া দেওয়ার লাগি আলটিমেটাম দিছইন ছাত্রছাত্রীন্তে। শনিবার রাইত 10টার সময় আলটিমেটাম দেওয়া চিঠির কপি ভার্সিটির প্রফেসরর আতো তুলিয়া দিছইন তারা। শনিবার বিয়াল 4টা থাকি ভার্সিটির গোল চত্বরো ইয়া দলা অইছিলা ছাত্রছাত্রীন। এর বাদে তারা ডিসির বাসার গেইটো তালা মারি দিছইন। এর বাদে ভার্সিটির প্রশাসনর মানষে আইয়া তারারে ঠান্ডা করার চেষ্টা করছিলা। তারা ইতা না মানিয়া 23 তারিখ মানে সামনর 2 দিনর ভিতরে হল খুলিয়া দেওয়ার আলটিমেটাম দিছইন। আলটিমেটাম না মানলে আরো শক্ত আন্দোলন করার হুমকি দিছইন তারা। আলটিমেটাম দেওয়া চিঠি তারা সমঝাইছইন ছাত্র উপদেশ আর নির্দেশনা director professor doctor Rashed তালুকদারর আতো। হল খুলার ব্যাপারে ভার্সিটির ভিসি প্রফেসর ফরিদুদ্দিন আহমদে কইছইন, ছাত্রছাত্রীন্তর আন্দোলন করা ঠিক আছে, কিন্তু তাইন একলা ই ব্যাপারে সিদ্ধান্ত লইতা পারা না। সরকারর লগে মিলিয়া আর পরামর্শ করিয়া ই ব্যাপারে সিদ্ধান্ত লওয়া লাগবো। সিলেট বিভাগো করোনা ব্যাপারে বালা খবর অইলো, গেছে প্রায় এক হাফতা মানুষ মরি যাওয়ার কুনু খবর মিলছে না। বিভাগো করোনা ভাইরাস ছিটরানি মোটামুটি কমিয়া আইছে। গেছে 24 ঘন্টায় আটজনর শরীরে করোনা ভাইরাস ধরা পড়ছে, আর বেমার থাকি বালা অইছইন একজন রুগী। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, রবিবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ আছলা অকলতায় 16,207 জন। বিভাগর চাইর জেলার মাঝে মোট পজিটিভ অওয়া মানষর মাঝে সিলেট জেলাত আছলা 9775 জন, সুনামগঞ্জে 2552 জন, হবিগঞ্জে 1992 জন আর মৌলভীবাজার জেলার 1933 জন। গেছে কাইল ই বেমার থাকি বালা অইছইন সিলেট বিভাগর মাত্র একজন রুগী। অখন পর্যন্ত অকলতায় মারা যাওয়া 278 জনর মাঝে আছইন সিলেট জেলার 214, সুনামগঞ্জর 26, হবিগঞ্জর 16 আর মৌলভীবাজারর 22 জন। জাতীয় শহীদ দিবস আর আন্তর্জাতিক মাতৃভাষা দিবসো ভাষা শহীদ অকলরে শ্রদ্ধা জানানির লাগি সিলেটো রক্ত দেওয়া কর্মসূচি আয়োজন করা অইছে। রবিবার বিয়ান থাকি বিয়াল পর্যন্ত নিজর ইচ্ছায় রক্ত দেওয়া কর্মসূচি আয়োজন করছিলা ভাই বাডিজ সোশ্যাল অর্গানাইজেশনে। রবিবার বিয়ান 10টার সময় সিলেট শহরর মীরাবাজার city school and কলেজর ক্যাম্প করিয়া ই কর্মসূচি পালন করা অইছে। প্রধান অতিথি হিসেবে কর্মসূচি উদ্বোধন করছইন সিলেট সিটি কর্পোরেশনর 18 নম্বর ওয়ার্ডর কাউন্সিলর এবিএম জিল্লুর রহমান উজ্জ্বলে। বিশেষ অতিথি আছলা বাংলাদেশ প্রতিদিন সিলেট অফিসর স্টাফ রিপোর্টার আর জেলা প্রেস ক্লাবর আগর সেক্রেটারি শাহ দিদার আলম চৌধুরী Nobel, city school and কলেজর প্রিন্সিপাল সেনুয়ারা আক্তার চিনু, সমাজসেবক মোহাম্মদ শুভ, সন্ধানী কেন্দ্রীয় কমিটির সভাপতি ডাক্তার মিলন আর সিওমেক সন্ধানী সভাপতি আফরিন জাহান আইয়ুব। কর্মসূচি সাহায্য করছইন city school and কলেজর সহসভাপতি মোহাম্মদ আবু আইয়ুব আনসারি আর সিওমেক সন্ধানী ইউনিট। ভাই বাডিজ সোশ্যাল অর্গানাইজেশনর পক্ষ থাকি উপস্থিত আছলা শাওন, রাকিব, মুরাদ, তানজিল, আফনান, ওয়াসিফ, সাজু, সাফওয়ান, মাজেদ, সুন্না, উপল, জাকি, এলিজা, মাহদি, মাহির, দীপ্ত, খুবায়েব, কাজী, সামি, রিফাত আর আরো কয়েকজন। হারাদিনে 31 জনে নিজর ইচ্ছায় রক্ত দিছইন, বাদে জোগাড় করা রক্ত ইগুন সমঝানি অইছে উসমানী মেডিকেলর সন্ধানী ইউনিটর গেছে। অতবেল হুনছিলা বাংলা ভিউ রাইতকুর খবর। লগে থাকার লাগি হকলরে ধন্যবাদ।